ޖަރީމާއަކީ ބޮޑެތި ކުށް، މަހުޖަނުންނަކީ ބޮޑެތި މުއްސަނދިން. އަޅުގަނޑުމެންނަކީ ޖަޒީރާ ރަށްތަކެއްގާ ދިރިއުޅޭ، ސާދާ އަދި ތިމާވެއްޓާ ރަހުމަތްތެރި ދިރިއުޅުމެއް އުޅެމުން އައި ބައެއް. ގެދޮރުވެސް އެޅީ ތިމާވެއްޓަށް ގެއްލުން ނުދީ، މަސްވެރިކަން ވެސް ކުރީ ތިމާވެއްޓަށް ރަހުމަތްތެރި ގޮތަށް. ދިވެހިރާއްޖޭގަ އެންމެ ފުރަތަމަ ފަތުރުވެރިކަން ފެށުނީ މީގެ 46 އަހަރު ކުރިން ކުރީގެ ރައީސް އިބްރާހިމް ނާސިރުގެ ވެރިކަމުގަ. އޭރު އާދައިގެ ގޮތަކަށް ދިވެހިރާއްޖޭގެ ރީތިކަން ވިއްކޭތޯ މަސައްކަތް ކުރި. އެ މަސައްކަތް ކާމިޔާބުވި. އެ މަސައްކަތުން ދިވެހިރާއްޖެއަށް މަންފާ ވާން ފެށި. ނަމަވެސް ދިވެހިރާއްޖޭގަ ފަތުރުވެރިކަން ފެށިގެން އައީ ޑިމޮކްރެޓިކް ނިޒާމެއް ރާއްޖޭގަ އޮވެގެންނެއް ނޫން. މިހެންކަމުން ދިވެހިރާއްޖޭގަ ރިސޯޓް ހިންގުމަށް އެންމެ ފުރަތަމަ ރަށްތައް ދިނީ ނާސިރުގެ އަރިސް ބޭފުޅުންނަށް، ބޮޑެތި މުއްސަނދިންނަށް. ދިވެހިރާއްޖޭގެ ވެރިކަން ދޫކުރައްވާ އިބްރާހިމް ނާސިރު ވަޑައިގަތީ، ރާއްޖޭގަ ހުރި ރިސޯޓްތަކުން ލިބުނު ފައިސާތައް ދަވާލައިގެން ކަމަށް އޭރު އޮތް ސަރުކާރުން ތުހުމަތުކުރި. އެ ތުހުމަތުތަކަކީ ތެދު ކަމުގަ ވާނަމަ، އޭރު އިބްރާހިމް ނާސިރު ސިންގަޕޫރަށް ވަޑައިގެން އޭރު ސިންގަޕޫރުގަ ތިބި އެންމެ ބޮޑެތި 10 މުއްސަނދިންގެ ލިސްޓުގަ ހިމެނިވަޑައިގަންނަވާނީ، ލައްކަ ބައިވަރު ގައިމުވެސް ރިސޯޓްތަކުން ލިބޭތީ ނޫންތޯ؟ މި ނާއިންސާފުވެރި ސަގާފަތް އަދި އަދާ ޖެހެންދެން ވެސް އެބައޮތް. ކުރީގެ ރައީސް މައުމޫންގެ ވެރިކަމުގަ ވެސް ރިސޯޓްތަކާ ރަށްތައް ކުއްޔަށް ކަމަށް ބުނެ ހިބައިން ދީފާ ވަނީ ބޮޑެތި މުއްސަނދިންނަށް، ވަކި ބަޔަކަށް. 2008 ވަނަ އަހަރާ ހަމަޔަށް ރާއްޖެ އައިސް ޑިމޮކްރެޓިކް ނިޒާމެއް ރާއްޖޭގަ ގާއިމް ކުރުމަށް އޭރު ދައުލަތުން ބުނި. ނަމަވެސް ދިވެހިންނަށް ނުލިބި އޮތް އެތައް އަސާސީ ހައްގެއް ގާނޫނު އަސާސީން ދިވެހިންނަށް ކަށަވަރުކޮށްދިން. ނަމަވެސް ދިވެހިންނަށް އިޤްތިޞާދީ ގޮތުން އޮތް އަޅުވެތިކަމެއް ފިލައިގެނެއް ނުދޭ. މަހުޖަނުން ދިވެހިރާއްޖޭގެ ބިން މިލްކުކޮށްގެން އޮތް އޮތުމަކަށް ނިމުމެއް ނައި. ދައުލަތަށް ވަންނަން ޖެހޭ އެތައް ބައިވަރު ފައިސާއެއް ވަނީ މަހުޖަނުންގެ ޖީބަށް. މިގޮތުން 2008 ވަނަ އަހަރު ޓެލެވިޒަން މޯލްޑިވްސްއިން ގެނެސްދިން ސިޔާސަތު ޕްރޮގްރާމްގަ ގާސިމް އިބްރާހިމް ވަނީ ރިސޯޓްތައް މަހުޖަނުންނަށް 99 އަހަރަށް ދޭން ވަކާލާތުކޮށް ވާހަކަ ދައްކަވާފަ. އަދި ދިރިއުޅެން މީހުންނަށް ދޭ ގޯއްޗާ، މަހުޖަނުންނަށް ދޭ ދިވެހިންގެ މިލްކުވެރި ރަށްތައް އެއް ހަމަކުރައްވަން މަސައްކަތް ކުރައްވާފަ. ބައްލަވާ، އެކަމަކު ގާސިމް އިނގޭތޯ މާލީ ވަޒީރަކަށް ހުންނަވަނިކޮށް މަޓީން މަސައްކަތް ފައްޓާފަ އެބަ ރިސޯޓްތަކުގެ މުއްދަތު 50 އަހަރަށް އިތުރު ކުރެއްވުމަށް އިނގޭތޯ. މަޓީން މަސައްކަތް ފެއްޓެވި އިނގޭތޯ. މަސައްކަތް ފެއްޓެވީމަ ގާސިމް ވިދާޅުވި ކަމަށް ވަނީ މަޓީން އިނގޭތޯ 99 އަހަރަށް އިތުރު ކުރަން މަސައްކަތް ކުރައްވަން. އޭގެ އިތުރުން ސަރުކާރުގެ އެންމެ މަތީ ފަންތީ ގާސިމް ވަކާލާތު ކުރެއްވީ 99 އަހަރަށް އިތުރު ކުރެއްވުމަށް. ރަނގަޅު ވާހަކައެއް. އެ ކީއްވެންތޯ އެކަން ނުކުރަން ދަންނަވަންތޯ؟ ދަންނަވަންތޯ؟ މިހާރު އެކި މީހުން އަޅަނީ އެކި އެއްބައި މީހުން ހަދަނީ ރިސޯޓް. މީގެ ކުރީގަ 2000 ރުފިޔާ، 1000 ރުފިޔާ ލިބޭ ރަށެއް ނަގާގެން ސަރުކާރަށް 3-4 މިލިއަން ޑޮލަރު އަހަރަކު ދެމުން ގެންދަނީ ރަށްރަށުގެ ކުލިން. އަދި އޭގެ އިތުރަށް ބެޑް ޓެކްސް، އަދި އޭގެ އިތުރަށް އިމްޕޯޓް ކުރާ މުދަލަށް ލިބޭ ޓެކްސް. އެކަމަކު މާލޭން ނުވަތަ އެހެން ތަނަކުން ވެސް ގެދޮރެއް ލިބޭ މީހާ 4000 އަކުފޫޓު، 10,000 އަކުފޫޓު ދީފަ ގޯތި ދީފަ ހުރި މީސްމީހުން އެތަނުގަ އިމާރާތްކޮށްގެން ހަދާ ގެތަކުގަ އެމީހުންގެ އުމުރަށް، އެމީހުންގެ ދަރިންގެ ދަރިފަސްކޮޅު މިނިމިންޏަށް ދާންދެން ބެހޭ އެއްޗެއް ގޮތުގަ އެކަން އޮންނަނީ. އެކަމް އެވެސް ދައުލަތުގެ ބިން، މިވެސް ދައުލަތުގެ ބިން. އެހެންކަމަށް ވީއިރު އަޅުގަނޑު ދަންނަވަން މިއުޅެނީ ކީއްވެގެންހޭ އެވެސް ވަކި މުއްދަތަކަށް ދީފަ އޮންނަ އެއްޗެއް ނޫނޭ ގެދޮރަކީ ވެސް. އެހެންވެ މަސައްކަތް ކުރާ މީހުންނަށް އެ އިންވެސްޓްމަންޓުގެ ކޮންފިޑެންސްކާ ޔަގީންކަން ދޭން އެބަޖެހޭ. މީ އެކަކު ދެމީހަކު ދުނިޔޭގަ ދައްކާ ވާހަކައެއް ނޫނޭ. މީ ދުނިޔޭގެ ހުރިހާ ތަނެއްގަ ވެސް މިއަދު އޮންނަ ގޮތެއް އިނގޭތޯ. ތެޔޮ ނަގަމުން އަންނަ ދުބާއީ ކަހަލަ، ބަހްރައިން ކަހަލަ، އަދި އޭގެ އިތުރަށް މި އަބޫދާބީ ކަހަލަ، އަދި އޭގެ އިތުރަށް ގަތަރު ކަހަލަ ތަންތަނުން ވެސް އެމީހުންގެ އެ ރިޗް، ނެޗުރަލް ރިޗް ރިސޯސް ހުރި ގޮތަށް ހުއްޓާ އެމީހުން ވެސް 99 އަހަރަށް އިނގޭތޯ. އަދި ދަންނަވަންތޯ، ފްރީ ހޯލްޑަށް ވެސް ދެއްވަނީ، ސިންގަޕޫރުން ވެސް ދެއްވަނީ. އެހެން އަޅުގަނޑުމެން މިތިބީ އަދި އަނދިރީގައި އިނގޭތޯ. ގާސިމް އިބްރާހިމް ވިދާޅުވާ ގޮތުން އޭރުވެސް ރިސޯޓެއް ހިންގާ ރަށަކުން ދައުލަތަށް 3-4 މިލިއަން ޑޮލަރު ލިބޭ ކަމަށްވޭ. ނަމަވެސް ސުވާލަކީ ރިސޯޓަށް ފައިދާ ވަނީ ވެސް އެ ތަންތަން ގާސިމް އިބްރާހިމްއަށް ކުއްޔަށް ދީގެން ހިންގާތީތޯ؟ ނުވަތަ ކޮންމެ އަގެއް ދީފާވެސް ދިވެހިރާއްޖޭގެ ގުދުރަތީ މުއްސަނދިކަން ބަލަން ދުނިޔޭގެ ރައްޔިތުން އެދޭ މިންވަރު އިތުރުވީމަތޯ؟ ދިވެހި ރަށްތަކަކީ ދިވެހި ރައްޔިތުންގެ ތަންތަން ކަމަށްވާއިރު، އެ ރަށްތަކުގަ އިންވެސްޓް ކުރާ ފަރާތްތަކަށް އެ ރަށްތަކުގެ މިލްކުވެރިޔަކީ ދިވެހި ދައުލަތް ކަމުގަ އޮތުމުން އިތުބާރު ނުހަނު ބޮޑުވާނެ. ސަބަބަކީ ދައުލަތް އަތުން ބިން އަތުލެވޭނެ ބަޔަކު ނާންނާނެތީ. ހަމަ ޔަގީނުން ވެސް ކަށަވަރުވާ އެއްކަމަކީ ރިސޯޓް ހިންގުމުގެ ނަމުގަ ރަށެއް ނަގާ، އެ ރަށެއް ކައިރީގަވާ ފިނޮޅުތަކާ ފަޅުތައް ވެރިކޮށްގެން ތިބި މަހުޖަނުންގެ އަތުން ރިސޯޓްތަކުގެ މިލްކުވެރިކަން ދައުލަތަށް ބަދަލު ކުރިޔަސް، ހަމަ އެ ރިސޯޓްތަކުން ފައިދާވާނެ. އެތައް ގުނަޔަކުން ދައުލަތަށް ވަންނަ ފައިސާ އިތުރުވާނެ. ރިސޯޓް ވިޔަފާރީގެ މާނައަކީ ދިވެހިރާއްޖޭގެ ގުދުރަތީ މުއްސަނދިކަން ބަޔަކަށް ވިއްކައިގެން ފައިސާ ހޯދުން. ދިވެހިރާއްޖެއަކީ ނުހަނު ނާޒުކު ތިމާވެއްޓެއް އޮންނަ ގައުމަކަށްވާއިރު، މަހުޖަނުން ހިންގާ ބައެއް ރިސޯޓްތަކުން ގެންދަނީ ރާއްޖޭގެ ތިމާވެއްޓާ ގުޅުންހުރި ބޮޑެތި ޖަރީމާތަކެއްވެސް ހިންގަމުން. މިގޮތުން ރިސޯޓްތަކުން ކަނޑަށް ކުނިއަޅާ މައްސަލައަކީ ވެސް މިހާރު ރައްޔިތުންގެ މަޖިލީހުގެ ސަމާލުކަމަށް އައިސްފައިވާ މައްސަލައެއް. އަދި ދާދި ފަހުން ހިންމަފުށީ ރައްޔިތުން ޕިކުނިކު ދާކަމަށް ބުނެ، ގިރިލަންކަންފުށީ އިސް މުވައްޒަފުން ވެސް ހިމެނޭ ގޮތަށް ނުކުމެ، ފިނޮޅެއް ސުންނާފަތިކޮށްލަން މަސައްކަތް ކުރުމުން، މަހުޖަނުން ރާއްޖޭގެ ނާޒުކު ތިމާވެށި ހަލާކުކޮށްލާ، އެމީހުންގެ އަމިއްލަ އެދުން ފުއްދާނެކަން ހާމަވޭ. އަހަރެންގެ ނަޒަރުގަ ދިވެހިރާއްޖޭގަ ރިސޯޓް ހިންގަން އެންމެ އެކަށީގެންވަނީ ދިވެހި ދައުލަތް. މަހުޖަނުންނާ ދައުލަތުގެ އަރިސް މީހުންނަށް އެކަނި ރަށްތައް ހިބައިން ދީގެން ހިންގާ ހިންގުން ވަގުތުން ހުއްޓާލަން ޖެހޭ. އަދި ރަށްތައް އަތުލާއިރު މަހުޖަނުންނަށް ބަދަލު ދޭކަށްވެސް ނުޖެހޭނެ. އެތައް ޒަމާންތަކެއް ވަންދެން ނުހައްގުން ދިވެހިންގެ ހަރުމުދާ ބޭނުންކުރި މަހުޖަނުން ޖެހޭނީ ދިވެހިންނަށް ބަދަލު ދޭން.